జగన్ ప్రభుత్వంలో గోదావరి వరదలు వస్తే లంక గ్రామాల ప్రజలకు సాయం అందించకుండా వారిని గాలికి వదిలేశారని మండిపడ్డారు ఏపీ మంత్రి నిమ్మల రామనాయుడు. జగన్ నిర్లక్ష్యం చేసిన ఏటిగట్లను బలోపేతం చేయడం కూటమి ప్రభుత్వ లక్ష్యమన్నారు. పశ్చిమ గోదావరి జిల్లా పాలకొల్లులో పర్యటించిన మంత్రి వివిధ అభివృద్ధి కార్యక్రమాలకు శంకుస్థాపనలు చేశారు. నియోజకవర్గంలోని కనకాయలంక, పెదలంక గ్రామాల్లో జలజీవన్ మిషన్ పథకం పనులకు శంకుస్థాపన చేశారు. కనకాయలంక గ్రామంలో కాజ్వేకు అప్రోచ్ వంతెన నిర్మాణం చేపడతామని మంత్రి నిమ్మల తెలిపారు. ఇళ్ల గడపలకు వరద నీరు తాగకుండానే కూటమి ప్రభుత్వం సాయం అందించిందని నిమ్మల గుర్తు చేశారు. జగన్ పాలనలో గోదావరి ఏటిగట్లకు ₹1 ఖర్చు చేయకపోవడంతో అవి బలహీనపడి ప్రమాదకరంగా మారినట్లు చెప్పుకొచ్చారు. గోదావరి వరదలు వస్తే ప్రజలు, యువకులు కలిసి రాత్రులు సైతం పనిచేసి ఏటిగట్లను కాపాడుకున్నారని తెలిపారు మంత్రి నిమ్మల. ఏదైతే లంక గ్రామాలు, కనకాయలంక, పెదలంక గ్రామాలు, లంక గ్రామాలంటే ఈ ప్రభుత్వానికి ఒక ప్రత్యేకమైనటువంటి ప్రాధాన్యత. ఎందుకంటే వరదల సమయంలో వీళ్ళ బాధలు, కష్టాలు, కన్నీళ్లు దగ్గర నుండి చూసాం. ప్రజానాయకులుగా మేమందరం కూడా వరద సమయంలో ఏ పిల్లవాడు జారి గోదావరిలో కలిసిపోతాడనేటువంటి భయంతో ఒక పక్క, ఏ పాము ఎటువైపు నుంచి వచ్చి కాటు వేస్తుందో అనేటువంటి ఇంకొక భయం ఇంకొక పక్క, రాత్రులు కరెంట్ లేక పాపం ఆ యొక్క చీకట్లోనే మగ్గిపోతున్నటువంటి ఏదైతే అలంక గ్రామం, చిన్న ఏదైనా పాము కాటు వేసిన ఒక కడుపు నొప్పి వచ్చినా కూడా మరి ఆ యొక్క అర్ధరాత్రి ఆ గోదావరి దాటి ఆసుపత్రికి వెళ్ళలేనటువంటి పరిస్థితి. ఇవన్నీ దృష్టిలో పెట్టుకుని ఈవేళ ఈ ప్రజాప్రభుత్వం ఈ లంక గ్రామాలకు అత్యంత ప్రాధాన్యతనిస్తూ ఇప్పుడే మనం చూసాం ఏదైతే కనకాయలంక గ్రామానికి మరి కనీసం త్రాగడానికి మంచినీళ్ళు లేనటువంటి స్థితిలో ఆ గ్రామంలో ఆ మంచినీళ్ళ కోసం వాళ్ళు మరి రేవు దాటి గోదావరి దాటి 20 లీటర్ల టిన్ను నీళ్ళు ఏదైతే గోదావరిలో కూడా చూస్తూ ఉన్నామో అటువంటి స్థితిని గమనించి ఇవాళ కనకాయలంక గ్రామానికి ₹55 లక్షల, అదేవిధంగా పెదలంక గ్రామానికి ₹55 లక్షల ఒక్క రక్షిత మంచినీటికే ఈరోజు 2 గ్రామాలకి కలిపి ₹1,10,00,000 అక్షరాలు ఈ లంక గ్రామాలకి ఇప్పుడు శాంక్షన్ చేసి శంకుస్థాపన చేసాం. దీనివల్ల ఇంకా 20 లీటర్ల టిన్నులు మోసుకునేటువంటి పరిస్థితి ఈ 2 లంక గ్రామాలకి భవిష్యత్తులో లేకుండా చేస్తూ ఉన్నాం. ఏదైతే లంక ప్రసిద్ధ పుణ్యక్షేత్రమైన వేములవాడ శ్రీ